오늘 일찍 일어났어야 했는데 어저께 와가지고 아침 일찍 방제를 하려고 했는데 늦잠을 잤어요. 7시 반이더라고요. 해가 떠 보이길래 방제를 못했습니다. 근데 이제 어젯밤에는 깔따구가 너무 많아가지고 방제를 못했고요. 10일이 훨씬 넘어갑니다. 한 2, 3일 된 것 같은데 요 위에도 다행히 별로 없어요. 지금 송골송골 맺혔고요. 요것도 1, 2, 3번 따줬습니다. 고추를 좀 자라라고. 이제 1차, 2차 지금 3차 줄을 메고 있거든요. 많이 자라버렸어요. 저 밑에 밭, 고추밭보다 여기가 상황이 좋네요. 키가 상당히 뭔가 수북해 보이죠? 저번 영상 때만 해도 텅 비어 있었는데 지금 수북합니다. 지금 보면은 꽃 같은데 보면은 깨끗합니다. 없죠? 종채벌레 없습니다. 아, 이거 개미가 있네. 개미가. 이게 뭐지? 아니네. 아, 진딧물인 줄 알았네. 진딧물 있다 죽은 건가? 아무튼 우리 방제액이 상당히 그 효과가 있습니다. 지금 10일 넘겨도 방제한 지 10일이 넘기고 비가 오고 막 이렇게 해도 지금 괜찮거든요. 진딧물 하나도 없습니다. 요 위에 밭에도. 그리고 지금 올해는 보통 고추는 일주일에 황농약 같은 경우에는 2번 이상 치죠. 꽃 이파리 개수가 6개네. 둘, 넷, 6개, 5개에서 7개 뭐 이랬는데 6개 정도. 옷 이파리가 균일하게 한 6개씩 이렇게 폈습니다. 꽃이 예쁘죠? 고추꽃이. 그래, 이게 보통 뭐 가뭄이 아니더라도 일주일에 2~3번 칩니다. 그러니까 거의 뭐 농약에 담근다 보면 되죠. 이게 푹 적셔 주거든요. 보니까 그렇더라고요. 약 치는 거 보니까. 이제 저 같은 경우는 이제 주변에 농약 칠 때, 주변에 사람들이 이제 농약 칠 때, 만약에 마스크를 안 한다든지 그러면 쫓아갑니다. 마스크 싸! 제가 제일 어리거든요. 마스크 안 싸! 하면서 그렇게 해도 막 웃고 알았다 하면서 하도 이제 이골이 나가지고 사람들이 알았다 하면서 막 웃고 넘기는데 마스크 쓰고 이랍니다. 와, 왜 마스크 안 쓰냐 이러니까 답답해서 이러면서 덥고 덥잖아요 지금. 그러니까 마스크 쓰기 어렵죠. 고글도 싸! 이러면 고글은 좀 봐도 이러면서 막 그렇게 이야기합니다. 그래 이제 이게 지금 우리 고추 지금 농약 그렇게 많이 치는 그런 고추밭에도 진딧물하고 어마어마하게 붙어 있습니다. 또 똑같은 약을 계속 치면 화학농약 같은 경우는 내성이 생기죠. 여기 뭐 한 마리 있는데. 여기 뭐 한 개 붙네. 방제 오래 안 하니까 여기 한 마리 붙었습니다. 새끼네. 근데 올해 같은 경우에 내성이 한 개를 계속 치면 내성이 생기기 때문에 농약 회사를 바꿔가면서 치죠. 똑같은 진딧물이더라도 안 듣습니다. 똑같은 거 계속 치면 적응해가지고. 그런데 우리 만든 농약은요 내성이 없어요. 그냥 계속 치면 되는 거죠 그냥. 그러니까 훨씬 뭐 저렴한 거죠. 또 사고 이렇게 안 해도 되니까. 그러면 이제 우리 고추밭이
무농약이라는 증거가요. 무농약이라는 증거가 여기에 있는 거죠. 왜? 농약을 아무리 쳐도 진딧물 꽉 붙는데 이거 진딧물 안 붙었잖아요. 그러면 결국 뭐예요? 농약 안 쳤다는 이야기입니다, 이거. 따라서 농약을 안 치면 진딧물이 안 붙는다. 이렇게 결론을 낼 수 있죠. 너무 약 오르는 말인가? 아무튼 전 농약 안 쳤어요. 그러니까 진딧물 없어요. 그러니까 농약 안 치면 진딧물 없는 거죠. 이 3단 논법이 맞나? 우리 그 말도 다 듣고 나면 다 맞는 말이지만 한 대 줘 패고 싶은 맞는 말도 있죠. 매를 버는 건데 아무튼 지금 지금까지는 좀 까불어도 되는 거죠. 왜냐? 진딧물이 없어요. 이 가뭄에. 이 가뭄에 진딧물을 아무거나 한 번씩 앉아가지고 없어요. 꽃 바글바글 하네요. 조금 있으면 어마어마하게 열립니다, 이거. 이 유기농은 아무래도 열매가 좀 작거든요. 한번 보세요. 이거 버글버글합니다, 지금 꽃이. 이게 열리기 시작하면 아마 감당 못 할 겁니다, 이거. 땡초, 이제 요거는 조금 넘어갔네요. 이거 좀 세우고. 땡초도 색깔이 엄청 뭐, 좋습니다. 이거 보면. 진딧물도 하나도 없습니다. 좀 세우고. 아이. 이건 흙을 좀 눌러줘야겠습니다. 비가 많이 왔기 때문에, 비가 폭우가 왔죠. 담배나방 같은 거 아직까지 안 보이고요. 그러니까 이게 그 우리 방제액이 효과가 있습니다. 그 비용도 많이 드는 거 아닙니다. 그 농약값 많이 나옵니다. 키도 지금 상당히 뭐 많이 무성하죠. 비 오고 나니까 확 자랐어요. 지금 줄을 한 번 더 쳐줘야 됩니다. 지금 그 말뚝도 전부 다 V자로 다 해놨고요. 이제 쭉 줄을 칠 겁니다. 줄 치는데도 하루 종일 걸립니다. 요거만. 저 밑에도 다 하루 종일 걸릴 것이고. 왜 일을 잘 못해서 그런지 빨리빨리 잘 안 되네요, 저는. 요거 하루 종일. 또 이제 풀을 베야겠죠. 풀은 한 사흘 내지 나흘 걸립니다. 풀이 많이 났어요. 여기도 왕고들빼기 완전히 밭입니다, 밭. 요런 그 밭고랑에. 인진쑥도 인진쑥 구두기에 쑥, 인진쑥, 뭐 왕고들빼기 뭐 이런 거. 왕고들빼기가요, 보세요. 왕고들빼기도 다른 데 보니까 뜯어먹으려고 한번 보니까 이게 엽태기가 시커멓게 막 이렇게 돼 있고 진딧물 막 붙어 있더라 이 말이죠. 근데 여기는 깨끗합니다. 이 왕고들빼기는 밭입니다, 밭. 왕고들빼기가 그 상추보다 훨씬 더 좋다고 하죠. 그런데 맛은 하나도 없습니다. 그 맛도 좋다 이렇게 이야기할 줄 알았죠. 근데 무맛입니다, 무맛. 그런데 저게 상당히 뭐 만병통치약 비슷하게 찾아보니까 그렇게 써놨더란 이야기죠. 그러니까 여기에 뭐 많이 나니까 상추도 뜯고 왕고들빼기도 뜯고 그 다음에 지금 이렇게 이게 겨순을 제거해 가지고 저쪽에서 지금 씨 부은 게 안 나 가지고 저 모종에서 올해 이렇게 모종도 해보고 씨도 부어보고 이렇게 했거든요. 겨순을 뜯어 가지고 이렇게 상토에 뿌리를 내렸습니다. 다 살았죠. 이것도 한 10일 넘었네요. 그러니까 뿌리를 다 내립니다. 그리고 지금 이렇게 심었어요. 지금 이렇게 심어도 됩니다. 여름철에 좀 타는 경향도 있는데 뭐 괜찮아요. 물 관리만 좀 잘해주면
괜찮아요. 오히려 장마 때 그 토마토 터져버리면 4월달에 심으면 장마 때 따야 되거든요. 그런데 터져버리면 오히려 하나도 못 먹어요. 좀 지나서 딸 수 있도록. 그래 이제 그 진딧물이요. 진딧물이 토마토에도 없어요. 보세요. 올해에 진딧물을 잡았다 하면 그거는 같이 있는 겁니다. 진딧물 아예 없습니다. 그 뒷면도 보세요. 아예 막 요 위에 이런 데 막 바글바글 하잖아요. 없습니다. 토마토도 몽실몽실 열리고 있죠. 색깔이 뭐 이렇게 실물하고 같을지 모르겠지만 예술입니다. 색깔이. 진딧물 없습니다. 방제한 지 10일이 넘었는데도. 그러니까 오히려 농약보다 훨씬 좋다는 거죠. 농약보다 비용도 저렴하면서 유기농 자재가 만들어서 쓰면 훨씬 좋다는 겁니다. 그럼 색깔 예술입니다. 예술. 아무거나 좀 복잡한 데 볼까요? 여기도 막 색깔 예술입니다. 진딧물 없습니다. 아예 없어요. 아예. 뒷면 아예 없죠. 그러니까 농약 쓰지 마세요. 이거 옆에 농약 쳐도 이게 더 강할 것 같은데요. 왜냐? 지금 저 밑에 산 밑에 마을에 고추니 뭐니 토마토니 진딧물 막 시커멓게 붙어 있거든요. 지금 농약 일주일에 두세 번 칩니다. 저는 안 치는데도 없잖아요. 따라서 우리 방제액이 훨씬 효과가 좋다 이런 이야기입니다. 그러니까 옆에서 농약을 쳐도 우리 방제액한테 안 된다는 거죠. 그렇죠. 그러니까 요 밑에 마을에 얼마 차이도 안 나잖아요. 마을에 지금 진딧물 꽉 찼습니다. 매일같이 약입니다. 약 쳐도 안 돼요. 진딧물을 무시하면 안 됩니다. 근데 우리는 지금 진딧물이 없습니다. 올해 진딧물 잡았으면 효과 있는 겁니다. 그만큼 진딧물이 많이 붙었었어요. 이거는 뭐 하자가 생길 모양이네. 다 들어가는 건가? 물을 못 먹어가지고. 아무튼 요 토마토도 좀 따겠네요. 근데 요 토마토가요, 다릅니다. 맛이. 왜 그런가 하니까 토마토는 시중에 나오는 게 100% 하우스죠. 하우스는 물을 흘리잖아요. 그러니까 싱겁죠. 물을 너무 많이 먹어가지고 싱겁습니다. 물 비린내까지 나죠. 그러면 이제 비닐하우스 비닐 있죠. 그게 UV 차단입니다. 따라서 햇빛의 효과가 없는 거죠. 그래서 우리 농장에는 하우스가 하나도 없습니다. 맛없다고. 요거는 이제 그 황금 토마토 같은 경우에는 뭐 토마토가 뭐 별다른 맛이겠느냐, 만만의 말씀입니다. 완전히 다릅니다. 다른 과일입니다. 이거 한 개 먹으면 그 하우스 토마토 한 10개는 먹어야 될걸요. 이 햇빛 이거 어떻게 따라잡겠어요. UV 차단 다 해가지고. 비닐하우스의 비닐을 통과하면 그 햇빛의 효과가 없다고 하죠. 그러니까 맛이 없는 겁니다. 껍질이 비닐 비슷하게 돼 있고. 이거는 맛이 다릅니다. 또 우리는 그 아이들이 스파게티를 좋아하기 때문에 스파게티 소스를 만들어 놓거든요. 그렇게 해가지고 올려 놓습니다. 스파게티 소스 완전히 다른 스파게티입니다. 맛이. 텃밭 하시는 분들은 토마토를 조금 많이 심어 가지고 스파게티 소스를 만들어 가지고 올려 놓으면 1년 내도록 아주 유용합니다. 우리는 그렇게 먹거든요. 토마토를 많이 섭취할 수 있죠. 그렇게 하면.
스파게티 맛이 완전히 다르니까요. 이렇게 키워가지고 스파게티 소스 만들어가지고 보관하세요. 그렇게 먹으면 섭취도 많이 할 수 있고요. 근데 웬만큼 심어가지고는 다 그냥 먹고 없습니다. 조금 많이 심는 게 좋을 것 같아요. 텃밭에. 조그만 텃밭 있는 분들은 단 농약 비료 치면 농약하고 비료에서 쓴맛 떫은 맛이 나기 때문에 물비린내 납니다. 쎄한 맛 나고요. 농약 비료 치지 마세요. 안 치면 정말 맛이 다릅니다. 뭐라고 표현할 수는 없는데 맛이 다릅니다.